కృత్రిమ మేధస్సు ఏఐ వేగంగా విస్తరిస్తున్న నేపథ్యంలో దాని వినియోగంలో అప్రమత్తత అవసరమని డిఆర్డీఓ మాజీ చైర్మన్ డాక్టర్ జి సతీష్ రెడ్డి అన్నారు. హైదరాబాద్లో జరిగిన సెంటర్ ఫర్ హ్యూమన్ సెక్యూరిటీ స్టడీస్ 13వ వార్షికోత్సవానికి ఆయన హాజరయ్యారు. మానవ భద్రతను దృష్టిలో పెట్టుకుని ఏఐ వినియోగంపై సమతుల్య విధానాలు రూపొందించాల్సిన అవసరం ఉందన్నారు. భారత్ ఏఐ, డేటా సైన్స్ రంగాల్లో ముందంజలో ఉందని తెలిపారు. ఈ సాంకేతికత భవిష్యత్తులో ప్రతి రంగంలో కీలక సాధనంగా మారుతుందని పేర్కొన్నారు. Any technology, when it comes up, always it has got a positive angle and negative angle of it. But most prominently what we are seeing is the cyber. The way cyber crimes are happening in the world, in the country today, I don't think anywhere that if crimes have happened in the history till now. Every minute, every second, crores and crores of rupees from a common man to a rich man to a landman, everyone, in spite of so much is happening, so much of a crime is happening.